నమస్తే, వెల్కమ్ టు GNN. జలుబు దగ్గు వస్తే ఆవిరి పట్టొచ్చా? ఆవిరి పడితే వైరస్ లోపలికి వెళ్తుందట కదా, నిజమేనా? కండ్ల ద్వారా వైరస్ సోకుతుందా? తదితర అనుమానాలను కోటి ప్రభుత్వ ENT దవాఖానా సూపరింటెండెంట్ డాక్టర్ టి శంకర్ నివృత్తి చేశారు. కరోనా విజృంభిస్తున్న సమయంలో ప్రజలు తీసుకోవాల్సిన జాగ్రత్తలు, విధానాలను ఆయన వివరించారు. జలుబు, దగ్గు వంటి లక్షణాలున్నప్పుడు పసుపు, ఆకుపచ్చని టాబ్లెట్లతో ఆవిరి పట్టడం మంచిదే. ఆవిరి వల్ల ముక్కులో, గొంతులో, శ్వాసనాళాల్లో చేరిన వైరస్లు ఏవైనా అంతమయ్యే అవకాశం ఉంటుంది. దీనిపై పలువురు పలు రకాలుగా ప్రచారం చేస్తున్నా ఆవిరి పట్టడం మంచిదేనని డాక్టర్ శంకర్ వివరించారు. భయం మనిషిని కుంగదీస్తుంది. ప్రస్తుత పరిస్థితుల్లో కరోనా నుంచి బయటపడేందుకు జాగ్రత్తలతో పాటు ధైర్యం కూడా చాలా అవసరం. రోగనిరోధక శక్తిని పెంచే ఆహారం తీసుకోవాలి. నీళ్లు బాగా తాగాలి. భౌతిక దూరం పాటిస్తూ మాస్క్ ధరించాలి. ఎప్పటికప్పుడు చేతులను సబ్బు లేదా శానిటైజర్తో శుభ్రం చేసుకోవాలి. కరోనాను ఎదుర్కొనేందుకు వ్యాక్సిన్ తప్పనిసరిగా వేయించుకోవాలి. కరోనా సోకిన వారిలో మొదట జ్వరం, ముక్కు, గొంతుకు సంబంధించిన లక్షణాలు, తలనొప్పి, ఒళ్ళు నొప్పులు వంటివి కనిపిస్తాయి. 4-5 రోజుల తర్వాత వాసన తెలియకపోవటాన్ని చాలా మందిలో గుర్తిస్తున్నారు. కరోనా సోకిన వారం తర్వాత వాసన సాధారణ స్థితికి వస్తుంది. వాసన పోయిందని చెప్తున్న వారిలో వ్యాధి తీవ్రత తక్కువగా ఉంటుంది. గొంతులో నొప్పి, గొంతు గరగర, ఇతర వ్యాధి లక్షణాలున్నట్టు అనిపిస్తే టెస్టుల కోసం పరిగెత్తకుండా వైద్యుని సంప్రదించాలి. వారి సలహా మేరకు టెస్టులు చేయించుకోవాలి. మందులు వాడాలి. శ్వాస తీసుకోవడంలో తేడాలుంటే మాత్రం హాస్పిటల్లో చేరాలని డాక్టర్లు సూచిస్తున్నారు. మరిన్ని లేటెస్ట్ న్యూస్ అప్డేట్స్ కోసం GNN తెలుగు ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. హాయ్, ఇట్స్ మీ మాధవీలత. ప్లీజ్ సబ్స్క్రైబ్ టు GNN TV.